우리마다 하늘이 오랜만에 공원에 나오니 참 좋은걸요 기분이 뻥 뚫리는 것 같아요 어머머머머 나무새스러워라 어떻게 대낮에 공원에서 남녀가 저렇게 나무새스러운 행동을 할 수가 있죠? 어머! 나무새스럽다 이 단어를 모르세요? 비웃음과 놀림을 뜻하는 나무새 나무새스럽다는 남에게서 놀림을 받을 만큼 창피한 데가 있다는 뜻입니다 줄여서 남세스럽다로도 씁니다 나무새하다, 나무새스레로 표현할 수 있고 흔히 남사스럽다로도 많이 쓴다는 거 기억하시면 더욱 좋습니다 나무새스럽다, 참 구수한 우리말이죠 특별히 교양이 써보이고 싶다면 이런 우리말을 써보세요 목 ancestress 우리말라 아들이 우리 말이다 아들이 우리盯card 아들이 우리 말이다 아들이 우리 pergunta 아들이 우리れるunesya 우리inkg z erg humano 우리의 원ад my pembi